오늘 독일 프랑크푸르트 하모니 앙상블 초청 환우임은 음악회가 바로 이 세브란스 병원 3층 공간 로비에서 있습니다. 자리를 함께 해주신 분들 너무 감사하고요. 환우 분들 오늘 작은 위안이라도 얻는 귀중한 음악회 시간 되시기 바랍니다. 그럼 오늘 이 행사를 응원해 주시기 위해서 세브란스 병원 국제병원 진료소 소장님이신 인요한 교수님께서 나오셨습니다. 뜨거운 박수로 환영해 주시기 바랍니다. 반갑습니다, 여러분. 박수 연습부터 한번 하시죠. 한번 박수를 좀 세게 한번 주세요. 저를 위한 오늘 제가 따로 소개는 있겠지만 독도 시인 이수정 씨하고 이적수 선생님하고 또 이층하고 교수님께서 오늘 계시고 김영식 씨, 정은태 우리 소프라노가 오늘 멋지게 공연을 하실 겁니다. 저는 딱 한 가지만 말씀을 드리고 싶어요. 제가 2000년도에 이 건물을 만들 때 이거를 모두 통역을 했습니다. 그래서 이 공간을 만들 때 기억이 납니다. 그리고 이 공간을 참 잘 만들었다. 공연도 할 수 있고 그런 생각이 듭니다. 축사는 오늘 뭐 따로 필요 없을 것 같고요. 의미 있는 말씀은 우리가 기독교인이고 하나님의 사랑으로 인류를 질병으로부터 자유롭게 한다는 말이 써져 있습니다. 그래서 음악이 가니까 이 세상과 저 세상이 연결되는 건 음악이에요. 꼭 기억 좀 해주세요. 오늘 귀한 분들이 또 몇 분이 오셨는데 전 관광공사 사장님이 오셨습니다. 이참 좀 일어나세요. 뒤에 있습니다. 네, 반갑습니다. 네, 장관님 감사합니다. 또 우리 교수님 남편분도 지금 나왔어요. 정사장 정회장 일어나세요. 네, 반갑습니다. 아버지가 오시는 분도 오셨고 일어나세요, 고모님. 네. 감사합니다. 여기 또 더 중요한 분이 계십니다. 우리 이참 사장님 사모님이 오셨습니다. 네. 굉장한 미인이에요. 감사합니다. 네. 다른 분 너무 길어지는 것 같아서 그만큼 하고요. 여러분께 진심으로 감사하다는 거예요. 왜냐하면 우리 환자분들이 좀 꽤 내려와 있는데 이 많은 위로를 받고 많게 돼서 가시는 집에 돌아가는 게 우리 여기 연세대학교 의사들의 500명의 교수의 마음입니다. 감사합니다. 네, 감사합니다.